อารามเน่อ เจริญปอนมายังบรรดาป้อออกแม่ออก ศรัทธาต้านสาธุชนคนดีตังหลาย ตี้ได้เปิดเคิงฮับ เปิดวิทยุฟัง ตังบ้านตังจอง ตังหอตังเฮือนกั๋นอยู่ในเวลานี้เนาะ เวลานี้ก็เป๋นเวลาดี ก็ประมาณเวลาก็ 6 โมง 15 16 มานี่เนาะ ก็มีรายก๋านสดแถมรายก๋านนึ่ง รายก๋านธรรมะก่อน 2 ทุ่ม ซึ่งต๋ามปกติก็วันเสาร์วันติ๊ดก็จะเป๋นรายก๋านของอาจ๋ารย์ต้านพระครูอภิวัฒนวิกรม ต้านเจ้าอาวาสวัดปากตางเจริญ แต่วันนี้ต้านพระครูได้ไปโปรดเมตต๋าปฏิบัติศาสนกิจตี้อื่นตี้ไก๋เนาะ บ่สะดวกตี้จะมาจัดรายก๋านได้ เปิ้นก็เลยมอบหมายถวายเวลาหื้อต๋นโตแห่งตุ๊ลุงเนาะ อาตมาภาพเกล้ากระผม ตุ๊ลุงหนั่น ชัยวัฒน์ นาคเสโน มาบริหารเวลาแตนเน่อ ศรัทธาญาติโยมตังหลาย ก็เปิ้นอยู่ก็เฮาแตนกั๋น เฮาอยู่ก็เปิ้นแตน เพราะว่าอยู่ในข่ายเครือข่ายเดียวกั๋น จั้นอั้นก็ศรัทธาก็จะโทรไปถามเปิ้นอยู่หั้นใจ๋ๆ เนาะ ตุ๊ลุงก็เลยมาบอกไว้ว่า เออ เปิ้นไปปฏิบัติศาสนกิจเน่อ แต่ก็ตุ๊ลุงมาแตนนี่กะ ก็อดฟังกั๋นไปก่อนเนาะ ศรัทธาญาติโยมตังหลาย ก่อนจะเถิงเวลา 2 ทุ่มนะ นับตั้งแต่เวลานี้เป๋นต้นไปจ๋นเถิงประมาณฮิม 2 ทุ่มเนาะ 2 ทุ่มไปตุ๊ลุงก็จะได้เชิมสัญญาณไปตี้วัดพระนอนม่อนจอมผอเนาะ วันนี้วันเสาร์ก็จะได้ฟังในเมตตาบารมีธรรมอาจ๋ารย์ต้านพระครู ต้านอาจ๋ารย์ต้านพระมหาเสาแก้วเนาะ พระมหาเสาแก้ว หรือว่าต้านพระครูเปิ้นก็จะได้มาเข้ารายก๋านเนาะ มาเข้ารายก๋านในเวลา 2 ทุ่มเถิง 4 ทุ่ม ก็เป๋นรายก๋านเชื่อมต่อกั๋นไป ฉะนั้นวันนี้ก็มาก่อนเวลาก่อน มาฟังรายก๋านสารธรรมยามค่ำ ยามเมาะอี้นี้ก็ป้อออกศรัทธาก็ก่ำลังสาละวน บางพ่องก็ก่ำลังจะกิ๋นข้าวเผ่า บางพ่องก็ก่ำลังหุงหาอาหารทำสำหรับกับข้าว บางพ่องก็กิ๋นข้าวเป๋นตี้เรียบร้อยนะ บางพ่องก็ติ้ววิทยุเข้าตังห้องนอนตี้นอน บางพ่องก็เยียะก๋านบ่หลับตอบแต๊ไป แต่บางคนก็ไปเยียะก๋านยังปิ๊ก ยังปิ๊กเข้าหอเข้าเฮือนเตอก็มีเนาะ ละอ่อนไปเล่นกีฬาก็ยังมาเตออี้เนาะ ส่ำเตอนะ แต่ว่ายุคนี้สมัยนี้ บ่าเดี่ยว ณ ปัจจุบันนี้ก็จะไปสูนกั๋นหลาย จะไปเปาะ จะไปโลมโตกั๋นหนักอี้นะเนาะ ก็อยู่กับหอกับเฮือน โดยเฉพาะก็คนสูงวัย สว อย่างเฮาต้านตังหลายเนาะ เฮาก็อยู่กับบ้านกับจองเน่อ ศรัทธาญาติโยมตังหลาย โอ้ วันสองวันนี่ก็ ตังบ้านตังจอง มันมาปิ้นหอมปิ้นหอม เกิดวาตภัย ลมพายุพัดเพ ไม้หักหลักกูดไปหลายเนาะ ศรัทธา มาหอมวัดตุ๊ลุงเขานี่ พระธาตุดอยน้อย ตังดอยน้อยดอยหล่อนี่นะ ผลกระทบข้ามไปฝั่งปิงปู้นน่ะ ไม้หักหลักกูด เก๊าใหญ่เก๊าโลง ก็กำก่อก็กูดไปอีกอะ ไปตังหลายปิงก็ได้ฮับรายงานว่า โอ้ ตังวัด ตังอันตำบลน้ำดิบเนาะ ตังปี้น้องตังหลายปิง โดยเฉพาะตี้บ้านปากล่องเนี่ย โอ้ โดนผลกระทบ โดนลมหนักเลยนะ ตังเก๊าสาลีกา หน้าวัดหน้าวาก็ทะลุปุปังหักกั๋นไปพ่อง บางพ่องก็เสี้ยงกระเบื้องดิน ดินร่อนน่ะ หลายหลายแผ่น เพราะว่าตังหลายปิงหลายผีหลายปูนเนาะ ผลกระทบเกี่ยวกับลมพายุเนาะ ว่ามันซื่นเนี่ยกะ ศรัทธาญาติโยมตังหลาย มันก็ตึงแฮงแต๊นะ โอ้ ตั้งแต่มาอยู่วัดพระธาตุดอยน้อยนี่ ว่ามันซื่นเนี่ยกะ ในรอบตี้ว่าแฮงเหลือเปิ้นนะ ปึงไม้หักหลักกูดเสี้ยงไปหลายเก๊าเนาะ ก็ไม้ธรรมดา มันจะว่าไม้ลำไยเนี่ย บุญนี่มันปลูกย้ำใหญ่ๆ เนาะ มันเป๋นลำไยนี่ก็บ่ใจ้เฮาจะมีแหละนะ แต่ตังลุ่มปู้น ศรัทธาญาติโยม เนี่ย ตางหมู่บ้านเฮาปู๊นก่ะ ตางลุ่มภาคปื๊น ภาคตี้ราบ เก๊าลำไยเตยอยู่หน้าคุ้ม หน้าบ้าน หน้าจอง มันกูดไปก้า มันหักไปก้า ก็เป๋นดีเสียดาย แตนศรัทธาญาติโยม บางเก๊าบางกอก็หน่วยลามลุลามลูบนะ ก็คงจะเสียดายไปทำเมินอยู่เนาะ ศรัทธาญาติโยม อันนี้ก็เป๋นวาตภัย คือเป๋นภัยธรรมชาติเนาะ เป๋นภัยตี้มัน ภัยตี้ว่ามันใค่มันมีมันเกิดเนาะ มันเป๋นภัยธรรมชาติ หลายอย่างนะ เป๋นภัย ภัยต่างๆ บ่ว่าจะเป๋นราชภัย โจรภัย มนุสภัย อมนุสภัย เอียดู อุทกภัย อัคคีภัย ภัยต่างๆ เนาะ วาตภัย โควิดภัย มันมีไปหมดอะ เออ ก็ฉะนั้นก็จะไปประมาทลาสาเลินเล่อประมาทเน่อลูกเน่อ เก๊าไม้เก๊าตอกเฮาก็ก้ำกังกาไว้ดีๆ นะ ต๋นตั๋วเฮาก็เหมือนกั๋น ก็ระมัดระวังเกี่ยวกับภัยต่างๆ มันใก้ตั๋วเฮา วันนี้มาปบมาปะกั๋น มาตกมาแตนอาจ๋ารย์พระครูตุ๊ลุงก็ เป๋นวันนี้วันตี้ 17 นะ ศรัทธาญาติโยมเนาะ วันตี้ 17 ของเดือนเมษายน พร่ำว่าเป๋นวันปากเดือนนะกะเนาะ แต่ว่านี่เป๋นวันปากปี๋ 16 อะ แต่วันนี้เป๋นวันปากเดือน พูกก็เป๋นวันปากวัน แล้วก็เป๋นวันปากยาม วันต่อๆ ไปก็ปากใผปากมัน เป๋นวันตี้เฮากำหนดกฎเกณฑ์ทำบุญกั๋นหลายนะ ซ้ำวันนี่ ซ้ำวัดนี่เปิ้นทำกั๋นหลายวัน แต่บัดนี้ขยับมาวันสองวัน ไปหื้อรวมตั๋วกั๋นหนักอี้นะเนาะ ก็ทำกั๋นไป เทศกาลปี๋ใหม่เฮาก็ก่ำลังจะผ่านไปเน่อ ศรัทธาญาติโยมตังหลาย ลงเลยไปแถมปี๋นึ่ง จารีตฮีตฮอยเฮาก็ใค่อันหอมใค่หายไปนี่เนาะ จะจัดหยังก็บ่ได้ ศรัทธาญาติโยม เพราะว่าเหตุการณ์บังคับเนี่ย เกี่ยวกับอันไวรัสหยังต่างๆ นี่นะ ศรัทธา มันเป๋นโรคของสากล อันนี้เป๋นภัยสากล ภัยสากลหมายความว่ามันมีกู้ประเทศอะ ทั่วโลกอี้ก็ว่าได้นะ อันโควิดเนี่ย ศรัทธา เออ ก็ใจ๊ความระมัดระวัง โรคภัยไข้เจ็บนี่มันเฮาบ่ใจ้หันโตมาดุ่มๆ บ่ใจ้หันอย่างว่าเป๋นหมาเป๋นแมวโดดใส่โดดใส่ ก็อันนี้เจื้อโรคเดินได้นะ ป้องกั๋นโตใผโตมันเน่อ ไปอยู่ตี้คนแออัด ไปกาดไปลีก็ฟ้าวไปฟ้าวปิ๊ก ล้างมือ ละ เปิ้นว่ากิ๋นฮ้อน นอนก๋าง จ้อนก๋าง ล้างมือใส่แมสเน่อ จะไปลืมใส่แมส พ่องก็เอาซองแจ้นกั๋น มาเฮ้ยใส่ซองแจ้นเกิน กั๋วมันจืมอะ มันไปหายใจ๋ได้เนาะ ฉะนั้นเนี่ย ศรัทธาญาติโยมตังหลาย โลกของเฮานี่มันเปลี่ยนแปลงไปเนาะ โลกของเฮานี่มันเปลี่ยนแปลงไป ไปผ่อเต๊อะนะ งานบุญงานหยังต่างๆ คนก็บ่หนักบ่หลาย แม้แต่ว่างานศพงานสากนะ ก็อยู่ใผอยู่มัน ปี้ใผน้องมันนี่กั๋นนะ มันคนมันไปใค่รวมโตกั๋นว่าเปิ้นก็บ่ได้เด้อ คนก็บ่หนักบ่หลายไปนะ อี้นี่บ่เปิงเด้อกะ ศรัทธา มีก๋านมีงานข้างคาใด งานวัดงานวาเฮาจะจัดก็บ่ได้ เดี๋ยวนี้มันก็จะเป๋นภาระของปี้น้อง อสม. เฮากั๋นเนาะ แพทย์หมอเฮานี่ เนี่ย อันนี้นักสู้แนวหน้า เปิ้นก็มีจุดคัดกรองนะ ถ้ามีก๋านมีงานในหมู่บ้านนี่ เปิ้นจุดคัดกรอง สแกนวัดไข้พ่องก้านะ เจลล้างมือหื้อพร้อม และหมดจดแผวรายจื้อปู้นนะ เซ็นจื้อหมดอะ แล้วก็เปิ้นคัดกรองอย่างเรียบร้อยนะ อันนี้ก็เป๋นอันก๋านตี้ว่าป้องกั๋นเนาะ วันนี้ก็ศรัทธาญาติโยมตังหลาย ตุ๊ลุงไหนๆ ก็มาแตนบ่ละ ตุ๊ลุงก็น้อมนำเอาพระธรรมเตสนา มาเตสนามรดกธรรมปื้นบ้านล้านนาเฮาเนาะ ก็เป๋นธรรมมงคลเนาะ เจ้านี่ก็เตสน์ไจยะตังเจ็ด เป๋นธรรมของหลวงตามูล ก็เตสน์จบไป เป๋นธรรมมงคล เป๋นธรรมตี้ว่าสังคหะปะปึกเนาะ เป๋นธรรมมงคล อันนี้ก็เป๋นธรรมหยอดปารมีเหมือนกั๋นเนาะ ศรัทธาญาติโยมตังหลายนะ ปิ่นธรรมยอดบารมี เจ้าของรายก๋านนี่ เปิ้นจะว่าเจ้าเก่งในก๋านตี้ว่าเตสน์น้ำเตสน์ธรรมเมืองเอ้อโด เปิ้นว่านะ ความจริงเปิ้นเตสน์จะดีอะ แต่เปิ้นถนัดแต่เปิ้นบรรยายนะ อาจ๋ารย์พระครูอภิวัฒน์ ธนวิกรม เปิ้นชอบบรรยาย แต่ตุ๊ลุงนี่บรรยายก็เดี๋ยวก็ตึกอะ มันขี้หมดกำอู้นะ มันขี้หมดเฝ้า ก็เลยเอาธรรมมากั๋งก๋าไว้เนี่ยเนาะ ศรัทธาญาติโยมตังหลาย ก็จะเตสน์น้ำเตสน์ธรรมนะ สุสูสัง ลัพภเต ปัญญัง ฟังโดยดีย่อมเกิดปัญญาเนาะ ปัญญาเกิดจากก๋านฟัง ก็ฟังกั๋นไป ศรัทธาญาติโยมตังหลาย และก็ชั่วโมงตี้สอง ช่วงสุดท้ายนะ คือว่ามาอู้มาจ๋า เดี๋ยวนี้ก็ตั้งแต่ 18 นาฬิกา 15 นาที จ๋นเถิงปู๊นน่ะ 7 โมงอะเด้อ เนาะ เถิง 19 หรือว่า 1 ทุ่ม จากหั้นไปก็จะเข้าข่าวจากกรมประชาสัมพันธ์กึ่งชั่วโมง เหลือกึ่งชั่วโมงสุดท้าย เฮาก็จะมาเล่านิทาน ลิงไหว้พระอาทิตย์นี่โด มันเป๋นจาใด ก็เดี๋ยวก็ลองฟังชั่วโมงตี้สองเนาะ อันช่วงสุดท้าย ก็เอี้ย เก็บหั้นหน่อยนี่หน่อย มาอู้มาจ๋า เป๋นบ่าลอบตอบแต๊บ มันก็บ่ใค่เชิมกั๋นนักแก่แล้วเนาะ เอาหั้นหน่อยหนึ่งแล้วมาอู้มาจ๋ากั๋นเนี่ย ศรัทธาญาติโยมเนาะ ฟังแก้ง่อมแก้เหงากั๋นไป จะไปกึ๊ดหยังหนัก จะไปกึ๊ดหยังหลาย จะไปเขตกั๋นเน่อ ศรัทธาเน่อ จะไปเขตกั๋น ฟังกั๋นไป อย่า ยุคนี้สมัยนี้ ปิ๊นใจ๋หื้อกั๋นเน่อ หื้อความ เปิ้นเรียกว่า หื้ออัน หื้อก๋ำลังใจ๋กั๋น จะไปโขด จะไปเกลียดกั๋นเนาะ เป๋นช่วงตี้ว่าเฮาจะต้องหันหน้าเข้าหากั๋น อยู่หออยู่เฮือน อยู่บ้านอยู่จ้อง อยู่กับป้อกับแม่ บางพ่องก็มาเยี่ยมมาเยือนป้อแม่ ก็ก่ำลังจะปิ๊กไปตางภูมิลำเนาตี้ทำก๋านทำงานเนาะ เตียงตางกรุงเทพฯ หยังกุนใก้นะ ก็งานบุญต่างๆ นี่มันก็มีไปหลายอะ เปิ้นก็ยกเลิกกั๋นไปหลายเนาะ งานโบสถ์ งานปอย งานเป๊ก งานปอยหลวง ฉลองหยังต่างๆ แต่มันยกเลิกบ่ได้ก็คืองานขาวดำเนี่ย งานศพเนี่ยนะ ศรัทธาญาติโยมตังหลาย งานศพเนี่ยมันตึง จะไปปากั๋นต๋ายเต๊อะเน่อ มันห้ามบ่ได้นะ จะไปเจ็บกั๋นเต๊อะเน่อ จะไปปากั๋นต๋ายเน่อ อันประหยัดอายุกั๋นไว้เกินเนี่ย มันเป๋นไปบ่ได้ ศรัทธา เมื่อเถิงคราวมันก็ต๋ายเหมือนกั๋น ถ้าใผต๋ายยุคนี้สมัยนี้ก็บ่ปอเปิงเลยเนาะ คนก็บ่หลายอะ เอาละเนาะ ศรัทธาญาติโยม เปื้อบ่หื้อเป๋นก๋านเสียเวลานักไปกว่านี้ ตุ๊ลุงก็จะน้อมนำเอาพระธรรมเตสนายอดบารมีเนาะ มาเตสนาหื้อศรัทธาญาติโยมตังหลาย แล้วก็มาอู้มาจ๋ากั๋นต๋อนป๋ายรายก๋านแถมหน่อยเนาะ ธรรมก็บ่ยาวแหละศรัทธา มันเถิงกึ่งชั่วโมงนะ ก็ว่าไป ว่าไปก็กิ๋นข้าวไปนะโลงเนาะ กิ๋นข้าวไปก็ฟังธรรมไป แต่ว่ามันแก้นข้าวก็ปิดวิทยุเอ ปิดธรรมเอ ฟังข้าว ฟังข้าว โอ้ ฮีตาแก้นข้าวเอนะ ปิดเลย อ่ะ ฟังยอดบารมีกั๋นเน่อ อันนี้บารมีนะ ศรัทธาขอหื้อบุญก้ำบุญจูบุญบารมี พระแก้วเจ้าตังสามเนาะ ปกป้องคุ้มครองฮักษา ยังครอบครัวของเฮาต้านตังหลาย อยู่เย็นเป๋นสุข อายุหมั้นขวัญยืน ขอหื้อมีโจคมีชัย ขจัดเสนียดจังไรตังหลาย อ้ายร้ายอาฆาตหนีไก๋แสนโยชน์แสนวา แล้วก็นำปามาสิ่งตี้เป๋นมังคละเป๋นมงคล จะใดก็ขออนุโมทนาขอบคุณตางคลื่นวิทยุห้วยตองสักเนาะ วัดห้วยตองสักนะ เปิ้นฮับสัญญาณ โซนใต้ได้ยินหมด ศรัทธาญาติโยมตังหลาย วัดห้วยตองสัก ตำบลโข่งเป๊า อำเภอจอมตอง นี่หนึ่งสถานี แล้วก็สถานีของแม่ขจารย์โมเดิร์นนี่เนาะ ปู๊นเปิ้นอยู่เวียงป่าเป้าปู๊น ขอบคุณเนาะ เจ้าของสถานีสองคืนนี่นะ อันนี้เปิ้น แต่ว่าเป๋นมวยก็ก่อนเวลากั๋นว่า 2 ทุ่มเนี่ย โอ้ย หลายก่ะ สถานีตังหลายต่างๆ แผวเมือง เมืองแป้ เมืองน่าน พะเยา เจียงฮาย เปิ้นก็จะมีมาแถมนี่ก่ะเนาะ ต๋อนนี้ก็ฟังกั๋นไปเบาๆ ก่อนนะ ถ้าเป๋นมวยก็มวยก่อนเวลา เอาละเนาะ ศรัทธาญาติโยมฟังธรรมกั๋นเนาะ ปารมีนะ ธรรมปารมีนะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อะถะโข ยังมีในกาละคาบนึ่ง พระพุทธเจ้าอยู่สถิตสำราญบนเหนือเขาคิชฌกูฏ อันมีตี้จิ่มใก้เมืองราชคฤหนคร กับด้วยหมู่เจ้าภิกขุสังฆะตังหลาย สังขยาว่าได้ 1,250 ต๋น เตียนย่อมเป๋นอรหันตาจุต๋นต๋น เต้าเว้นไว้แต่มหาอานันทะเถรเจ้าเป๋นเสขะบุคคละต๋นเดียว บ่เป๋นอรหันตาเตื้อแล ตัตถะ ในกาละยามนั้น อันว่าพญาอินทากับตังเตวดาตังหลาย ได้ 20,000 ต๋นก็ดี เต้าจตุโลกบาลตังสี่ก็ดี กับตังเตวดาตังหลาย ในจั๊นฟ้าจตุมหาราชิกาได้ 20,000 ต๋น ก็มีสหัมปติมหาพรหมสีหน้า อันอยู่ในสุทธาวาสก็ดี ก็มาประสุมจุมนุมกั๋นในสำนักแห่งพระพุทธเจ้า ก็เอากั๋นมานบน้อมไหว้ ยังพระพุทธเจ้าและอรหันตาเจ้าตังหลายแล้ว ก็มานั่งอยู่ตี้อันควรแห่งต๋นดังอั้นละ ตัสมิง ขเณ ในขณะยามนั้น พระพุทธเจ้าก็หื้ออนุญาตแก่มหาสารีบุตรเถร และมหาภูติเถรตังสอง เจ้าตังสองนั้นได้หื้อพิจารณายังปารมี ปารมีธรรมแห่งโพธิสัตว์เจ้าตังหลาย ส่วนอันว่ามหาเถรตังสอง ก็หื้ออาปุจฉาวิสัชนาเตียนนาเจียรจาเซิ่งกั๋นไปมา แก้ไขปารมีธรรมตังมวลละ หื้อแจ้งหันยังปารมีธรรมแห่งโพธิสัตว์เจ้าตังหลาย อันเป๋นปรมัตถธรรมแคว้นยิ่ง จึงกล่าวปัญญาปารมีแห่งโพธิสัตว์เจ้าตังหลาย เป๋นแก่นเป๋นสาร เป๋นตี้จั้งตี้เปิง แก่ปุคคละญิงจายตังหลาย ได้สร้างได้เขียนและก็ได้เรียนไว้ไป ไว้ปู๋จาสังฆายะ สังวาสสาธยายแล้วก็ไว้เป๋นของขนำขนัน เป๋นยันต์อันวิเศษเหตุดังอั้น ปัญญาปารมีธรรม อันเป๋นอุตตมะ อันอุดมยิ่งเตียน ย่อมหากหื้อรักษายังปุคคละผู้ปฏิบัติต๋าม หื้อได้เถิงสุขสามประก๋าน คือว่าในเมืองฟ้าและเมืองคน ตลอดต่อเต้าอมตะมหาเนรปานตี้เป๋นตี้แล้ว เตียนย่อมหื้อปุคคละผู้นั้นมีวรรณะเนื้อต๋นเฮางาม เป๋นตี้ฮักจ๋ำเริญใจ๋แก่ผู้ได้หัน หื้อได้เป๋นตี้ผ่อตี้เล็งแล บ่ฮู้จักอิ่มก้ายแก่คนและเตวดาตังหลาย เหตุดังอั้นปัญญาปารมีธรรมดวงนี้ จึงงามยิ่งกว่าแก้วมณีโชติแห่งพญาจักรวรรดิ เหตุว่าปารมีธรรมหากรักษายังตนตั๋ว แล้วแลว่าอันในกาลยามนั้นพญาอินตาจึงไหว้สายังพระพุทธเจ้าว่า ภันเต ภะคะวา ข้าแด่พระพุทธเจ้า ขอจงเตสน์เตสนายังปารมีธรรมอันประเสริฐแก่ผู้ข้าตังหลาย เปื้อหื้อไว้เป๋นตี้จั้งตี้เปิ้งแก่กุลปุตตะกุลธิดาญิงจายตังหลาย แต๊แด่เต๊อะ ว่าอั้น เมื่อนั้นพระพุทธเจ้าจึงเตสนาว่า ดูราพญาอินตาธิราช จุ่งฟังและจ๋ำเอาไว้ แล้วก็จ๋ำเริญสาธยายว่าดังนี้เต๊อะ ตานะปารมี ตานะอุปปารมี ตานะปรมัตถปารมี ศีลปารมี ศีลอุปปารมี ศีลปรมัตถปารมี เนกขัมมปารมี เนกขัมมอุปปารมี เนกขัมมปรมัตถปารมี ปัญญาปารมี ปัญญาอุปปารมี ปัญญาปรมัตถปารมี วิริยะปารมี วิริยะอุปปารมี วิริยะปรมัตถปารมี ขันติปารมี ขันติอุปปารมี ขันติปรมัตถปารมี สัจจะปารมี สัจจะอุปปารมี สัจจะปรมัตถปารมี อธิฏฐานปารมี อธิฏฐานอุปปารมี อธิฏฐานปรมัตถปารมี เมตตาปารมี เมตตาอุปปารมี เมตตาปรมัตถปารมี อุเปกขาปารมี อุเปกขาอุปปารมี อุเปกขาปรมัตถปารมี โยโส ภะคะวา อิติปิ ตานะปารมี โยโส ภะคะวา อิติปิ ตานะอุปปารมี โยโส ภะคะวา อิติปิ ตานะปรมัตถปารมี โยโส ภะคะวา อิติปิ มหาตัสสะ ปะละ ปุณญา ปุญญาเตจัง เตจา ปุญญัง ปัญญานานุอา กุณัง กุณา อุกาตัง อุกาตา สัมปันโน โส ภะคะวา อิติปิ เวทิตัพพัง เวทิตัพพะ มหาตัสสะ ปะลัง ปะละ ปุญญัง ปัญญา ภาวานัง ภาวนา เตจัง เตจา ปุญญัง ปัญญา กุณัง กุณัญจะ เหตุปัจจโย โส ภะคะวา อิติปิ พุทธสัมมาพุทโธ มหาตัสสะ ปะลัง ปะละ มุนีนัง มุนีนา มหาคุณะ ราจะ ราจา ปุญญัง ปุญญา ศีละ สันนาจะ อุปะอาคาตา สาติหิตา อาจาริยาสัมปันโน โส ภะคะวา อิติปิ อิสามิติ สัมเมติง สัพพะระมิโย ปุริโต โส ภะคะวา อิติปิ ดังนี้แล ดูกราพญาอินทาธิราช และเตวราชาตังหลาย จุ่งปากั๋นแต้มเขียนยังปัญญาปารมีธรรมอันนี้ไว้ เปื้อหื้อเป๋นหิตานุปโยจนะแก่คนและเตวา และกุลปุตตะกุลธิดาญิงจายตังหลายเต๊อะว่าอั้น เมื่อนั้นพญาอินทาธิราชก็ย่ออภิวาทไหว้ยังต๋นแก่นไท้ศรัทธา โดยตี้ติดตี้เต้าห้าแห่งแล้วก็กล่าวว่า อะมะ ภันเต ดีแลว่าอั้นแล้วก็ถามว่า ปุคคละญิงจายได้ฟังได้เฮียนได้สร้างได้เขียนไว้ปู๋จุมปู๋จา และก็ได้สั่งว่าสวาธิยายไว้สักการะปู๋จา จักมีผละอานิสงส์ต่อหน้าตันตาดังจะลือว่าอั้นละ เมื่อนั้นพระพุทธเจ้าจึงกล่าวว่า ดูกรามหาราช เย จานา อันว่าปุคคละญิงจายตังหลาย ได้สร้างได้เฮียนได้ไหว้ และก็ได้สักการะปู๋จาสวาธิยายบ่ขาด จักห้ามยังพยากังวลอันตรายตังมวล ปุคคละผู้นั้นก็บ่ห่อนว่าจักต๋ายโดยหอกดาบ ไม้ค้อนก้อนดินและเจื้อกเหล็กก็บ่มีสักคาบแล เต้าพญาเสนาอามาตย์ผู้ใหญ่ผู้น้อยผู้ใด ผู้ใหญ่ผู้น้อยผู้ใดผู้นึ่งจักมาข่มเหงก็บ่ได้ อุปัทวะกังวลอันตรายตังมวลก็จักระงับกับหายไป เพราะว่าปัญญาปารมีธรรมหากรักษา จักเป๋นตี้จั้งตี้เปิ้งแต่ตี้จ๋ำเริญใจ๋ แก่เต้าพญามหากษัตริย์ผู้ใหญ่ผู้น้อย แม้นไปตี้ใดก็บ่มีสัตว์ตั๋วร้ายมากระตำร้ายได้แลว่าอั้นละ ยามนั้นอัญญาทิฏฐิตังหลายจักเข้ามาข่มเหงบ่ได้ เหตุว่าพญาอินทาฮู้ใจ๋ ได้สวาธิยายปารมีธรรม ส่วนอัญญาทิฏฐิตังหลายลวดป้ายหนีไปหั้นแล เมื่อนั้นพญาอัน พญามารตนมีอิทธิฤทธิก็ปาเอาริพลเสนาตังหลายมากนักมาผจญผ่าแป๊ยังพระพุทธเจ้า ก็เอากั๋นเข้ามา พญาอินทาฮู้ใจ๋จึงสวาธิยายปารมีธรรม พญามารตังกับตังเสนามารปริวารตังหลาย จึงลวดป้ายหนีไปก็มีแล ยามนั้นเตวดาตังหลายจึงผายเข้าตอกดอกไม้ดอกกาสะลองติบตกลงมาปู๋จา ยังพระพุทธเจ้ามากนัก ยามนั้นพญาอินทาจึงไหว้พระพุทธเจ้าว่า ภันเต ภะคะวา ข้าแด่พระพุทธเจ้า ปุคคละยิ่งใจ๋ฝูงใดได้สร้างได้เขียนได้เฮียนได้ฟังดังอั้น ปัญญาปารมีธรรมนี้ ก็หากรักษาหื้อผู้นั้นได้ป๊นเสียจากยังอันตรายตังมวล บ่ก็หื้อมี ตังมวลหื้อมีสุขตุ๊กเมื่อแล เตวดาตังหลายแสนโกฏก็เข้ามาสู่ตี้ฟังธรรมปารมีธรรม ไหว้นบขบยำแต๊มากนัก กั๋นว่าเตวดาลงมายามใด หากหอมกลิ่นคันธะรสทิพย์นา อันนั้นบ่ห่อนมีในเมืองมนุษย์โลกเมืองคนนาสักเตื้อแล ปุคคละผู้นั้นแม้นฝันหันก็ดี คือว่าได้ฝันหันพระสังฆาลูกศิษย์ของพระปุทธเจ้า พระปัจเจกปุทธเจ้า และไม้สาลี มหาโพธิเจ้าตังหลายฝันหัน คือว่าฝันดี คือว่าฝันดีนักแล พญาอินทราไหว้พระปุทธเจ้าว่า ปุคคละผู้ใดรักษายังปัญญาปารมีธรรมไว้ ไหว้ปู๋จาสวดติยาย โดยอันเจื้อใสในคารวะขบยำ ยินดีแต๊ดังอั้นก็จักมี จักเป๋นผลานาบุญอันอุตตมะอุดมยิ่ง รักษายังปุคคละผู้นั้นละ หื้อป๊นเสียจากอันเคราะห์อันกังวลอันตรายตังมวล หื้อเอาก๋านหมั่นสวดติยายจ๋ำเริญ เมตตาภาวนาไปใจ๋ๆ นั้นเต๊อะ พระปุทธเจ้าเตสนาแก่พญาอินทราสันนั้นแล้ว ก็มีวันนั้นแลนา ปัญญาปารมีโย นิฏฐิโต กิริยาอันกล่าวยังปัญญาปารมี ก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 จบลงไปแล้วหลวงเอ้ย หลับไปแล้วก้า โอ้ ธรรมมันก็ติดยากเหมือนกั๋นนะ ความจริงก็ตั๋วหนังสือจัดใหญ่ ตุ๊ลุงไหวพริบจ๊า ตุ๊ลุงอ่านหนังสือจ๊า ลุงเน่อ คุกคักไปหน่อยนะ ก็เป๋นมรดกธรรมปื้นเมืองนะ เฮาเอาไปสวดสาธยายนะ ก็อันเป๋นปารมีนะเนาะ ศรัทธาญาติโยม ปารมี 30 ตัดก้า ปารมีของครูบาก็มีเนาะ ปารมี 30 ตัดของครูบาตี้เปิ้นอันตองกั๋นน่ะ โอ้โตย ใจ๊ได้ปันจองปู้นน่ะเน่อ ศรัทธากังก๋าไว้ อายไล่อายขาม ได้มาใก้มากายเน่อ ก็เหมือนกับธรรมผูกเนี่ยเนาะ ศรัทธาญาติโยม คือเป๋นธรรมปะนั้นสังคหะปะปึกเนาะ เฮาได้สวดสาธยายมนต์ต่างๆ ตั้งแต่อันตานะปารมีไปมัน 30 ตัดนี่นะเนาะ เมื่อก่อนนี่เปิ้นสวดมนต์เนาะ คนเฒ่า แล้วก็อันคนเฒ่าตี้เปิ้นนอนวัดนะ คนเฒ่าแม่ญิงก็ดี แม่ชีเขาก็ดี หรือว่าจะเป๋นคนเฒ่าป้อจาย เปิ้น โอ้ เปิ้นสวดมนต์ เปิ้นเข้ากั๋นหล่องๆ ตานะปารมีสัมปันโน ตานะอุปปารมีสัมปันโน ตานะปรมัตถปารมีสัมปันโน มันเป๋นจังหวะ จังหวะ มันสวดมนต์ยองก็มีนะ ปู้นน่ะ ตางอันปอธาดาเขาว่าน่ะ ตางปอธาดาเขา ตางเหล่ายาวกับปู้นน่ะ โอ้ ตุ๊ลุงเกยไปฟังเปิ้นสวดเข้ากั๋นหล่องๆ เฮ้ย นี่ก็อันเป๋นอันธรรมปารมีเน่อ ศรัทธาญาติโยมตังหลาย ก็ขอปารมีธรรมตี้ตุ๊ลุงเตสน์ไปนี้นะ ปารมีปัญจันทร์ก็ดี ปารมี 30 ตัดก็ดี ได้ปกป้องคุ้มครองฮักษาเน่อ กับศรัทธาญาติโยมตังหลาย อยู่หออยู่เฮือน อยู่ดีมีสุข มีความสุขกายสบายใจ๋ ป๊นจากภัยไก๋จากเวรเนาะ มุ่งมาดปรารถนาสิ่งใดสมดั่งมโนมัยใฝ่อ้างเน่อ บ่ต้องไปไหน อยู่กับหอกับเฮือน ภูมิต้านทานเฮาหน่อย เปิ้นว่าอายุ 80 ห้ามเคลื่อนย้ายไปไหน หลงอยู่กับเฮือนน่ะเนาะ เอาวิทยุเป๋นกู่เน่อ ไปไหนอ่ะ ตุ๊ลุงว่าเถิงวันนี้เถิงใค่ไปไหนนะ ใค่อยู่กับวัดกั๋น เฮาบ่ไปเน่อ ก็คือบ่ได้แท้หมออ่ะ มันได้ใจ๋ศรัทธานะ เวลาเปิ้นมีงานศพงานสาก วันนี้เปิ้นมีงานศพในหมู่บ้าน ยังบ่ได้ไปสักกำไหนหลวงเอ๋ย ก็ได้เฝ้าวัดหื้อพ่อง ขาหน้าก็บ่เข้าเต้าขาหลังเนี่ยเนาะ งานก๋านก็มีหลาย ความจริงวันนี้ก็มีงานหลายตี้นะศรัทธา แต่เปิ้นยกเลิกกั๋นไปก็นักนะ แล้วก็เปิ้นก็มีเหมือนกั๋น ถ้าเปิ้นจัดนี่ อย่างว่าสมมุติว่าเปิ้นสืบจะต๋าเนาะหลวงเนาะ เปิ้นตั้งใจ๋ไว้แล้ว เปิ้นจะสืบจะต๋า นิมนต์ตุ๊เจ้าก็คืนบ่ได้ นี่ตุ๊เจ้ากั๋นฮับนิมนต์แล้วก็คืนบ่ได้แล้ว อันนี้ ว่าจ๋ำเป๋นต้องไปจุ่นใดอะ แล้วเปิ้นก็สวดมนต์ตี้วัดหั้น ศรัทธามาฮอมโคกั๋น ฮอมขันต่าง แล้วปิ๊กเฮินปิ๊กเฮิน ต้านมหาลัยปิ๊กหมดอะ อยู่เฮินปู้น สายเปิ้นตึงโยงไปหมดอะ สายเมรุจ่องเอา จ่องเอา เฮินใผเฮินมัน เอาไปโล่ง เอาไปรอบคุ้มรอบโฮกก็ได้ คะแนนมีเฮาได้ รู้เฮาได้ ขายดีนะเดี๋ยวนะ ได้เป๋นตุ่มเป๋นตุ่มเลยนะ ใผมีรถยนต์รถเคิงก็เอาไปมัดหั้น มีรถเคิงก็เอามัดตี้มือรถ แฮนด์รถ มีรถยนต์ก็เอาไปมัดตี้พวงมาลัยหั้นเนี่ย สาธุเจ้าครูบาอาจ๋ารย์นี่เปิ้นสาธยายมนต์ทั่ววัดปู้นน่ะ มันก็อย่างไฟฟ้าหั้นนะศรัทธานี่ คาถามันจะมาต๋ามนั้นน่ะนะ คาถาเมื่อก่อนนี่เปิ้นจะสืบจะต๋าเนาะ เปิ้นสืบจะต๋าเฮาตี้เป๋นว่ากำแต๊กำลิ่น อันใส่ขันต่างเอ๋เนาะศรัทธาเนาะนะ ใส่ขันต่างเอ๋เนี่ย เณรก็เอาขันห่อนในก๋านเข้ากำไว้นะ อันนี้จะสืบจะต๋ารอบพิเศษเนาะ รอบ อันนี้เป๋นรอบตัดเจิกเนาะนะ รอบชิงร้อยชิงล้าน ก็เดี๋ยวก็เปิ้นอายุวัณโณสุขังพลัง สวดจบแล้วก็โหใผโหมันก็ฮึดเลยเนาะนะ อันนี้เปิ้นเรียกว่าเชาะ อันรอบชิงร้อยชิงล้าน ใส่ขันต่างเนาะ กั๋นใผบ่ใส่ขันต่างนี่คาถามันบ่เข้าโหนะ ว่าเป๋นกำลิ่นนะ มันจะวนอยู่หั้นนะ มันบ่เข้าอะ กั๋นใผใส่ขันต่างแล้วก็ตึงเข้าอะ เอ้ยนะ อันนี้ก็เป๋นกุศโลบาย ศรัทธาญาติโยมตังหลาย ก๋านสืบจะต๋าก็ดี พิธีต่างๆ นี่เนี่ย มันเป๋นพิธีพราหมณ์ดอกศรัทธานะ แต่ว่าพระพุทธศาสนาว่า ประยุกต์เข้าได้กั๋นนี่ก็เข้าได้ เป๋นก๋านหื้อก๋ำลังใจ๋กั๋น ศรัทธาญาติโยมนะ ก๋านสืบโหราจะต๋านี่ ก่อนนี้เปิ้นไปโฮงยุกโฮงยา ปิ๊กมาบ้านมาจอง เปิ้นจะห่างโดกกระโจมสืบจะต๋านี้ แล้วก็สืบจะต๋าอยู่ดีมีสุข เป๋นก๋านหื้อก๋ำลังจิตก๋ำลังใจ๋ซึ่งกั๋นและกั๋นเนาะ หายวันหายคืนเน่อ เยียะกะ สืบจะต๋า จะต๋าเนี่ย มันก็อย่างตุ๊ลุงว่าน่ะ มันมีขึ้น มันมีลง จะต๋าของคน ก้ามันขึ้นนี่ ปะโตชุดมันอยู่เด้อ ว่าใผไปได้พ่องว่า ก้ามันตกเอ้ยนะ โดงมันตกเอ้ยนะ โอ้ เป๋น หิบ่มา ก้าบ่ขึ้น แล้วทำอะหยังก็ติดๆ ขัดๆ นะ ติดๆ ขัดๆ นะ ฉะนั้นเปิ้นก็ตึงมีเนาะ เปิ้นก็มีก๋านสืบจะต๋าเอ้ย จะต๋าตกไปแล้วก็มัน จำเตอก็อัน ทำอะหยังก็หิบ่มา ก้าบ่ขึ้น ก้าเป๋นจอมเจาะดอดอยก้าเนี่ย เปิ้นตึงว่า จะส่งจุนหน้าจุนหลังก้า พิธีของป้อจ๋ารย์ เปิ้นจะฮ้องขวัญเรียกขวัญก้า อย่างวันนี้เปิ้นตานข้าวหลุดเคราะห์กั๋นเนี่ยเนาะ วันปากเดือนน่ะ เปิ้นก็ตานข้าวหลุด เอาเสื้อเอาผ้าไปวัด เมื่อก่อนนี้เอาเสื้อเอาผ้าไปวัดดู แล้วก็ซ้าใผซ้ามัน ถ้วยใผถ้วยมันนี่ กั๋นละว่าเป๋นอี้ป้อจ๋ารย์เปิ้นอา อันโอกาสแล้วเนาะ โอกาสเถิงตี้หั้นเปิ้นได้ข่อมหมดเนาะ ข่อมซ้า ข่อมหยังหมดอะ ข่อมซ้า ข่อมกระเซ้า ข่อมอันถาดตี้ใส่โคนะ แล้วเปิ้นมีควักโด ควักตวยนะ แล้วก็กั๋นเดียวว่าเปิ้นแล้วแล้วบ่ ก็หังไผมันผิดกั๋นกู้ปี๋อะ ศรัทธา มันปัดกั๋นนะกะ โอ้ย อีคำ อีคำ มึงเอาเสื้อกูไปอยู่ มันเอากั๋นหน้าวิหารอะ ใจ๋ตี้ไหนหั้น โอ้ ซ้ามันเหมือนกั๋นนี่เฮ้ย อันใดมาแล้วเปิ้นก็สะปึกอันนี้ สะปึกหื้อเคราะห์ปี๋ เคราะห์เดือน เคราะห์วัน เคราะห์ยาม หื้อมันหอมมันหาย แหม ปู่จ๋ารย์เปิ้นก็จะฮ้องขวัญนั่นเนี่ย ตอนนั้นน่ะ เปิ้นจะปัดเคราะห์รอดน้ำเนี่ย สัพพันตา สัพพันตา สัพพะเคราะห์ สัพพะภัย เคราะห์ภายในก็หื้อถอนออก เคราะห์ภายนอกก็หื้อถอนหนี เคราะห์ราวีแก่นกล้า เคราะห์ภายหลังอย่าได้มาอยู่ท่า เคราะห์ภายหน้าติดป้อ เคราะห์ร้ายโสดสะการ เคราะห์ปาลาหลายหลาก เคราะห์ผิดปากเป๋นกรรม เคราะห์เป๋นลำอย่าได้มาอยู่ใก้ อันว่าเคราะห์เจ็บและเคราะห์ไหม้ก็หื้อแขวด หนีหาย ตกไปต๋ามเส้นไม้ หื้อไหลไปต๋ามเส้นฝาย ยกย่างย้าย ไปสู่เมืองผี แม้นกูจักดาบเคราะห์ก็หื้อหนี แม้นกูจักตี๋เคราะห์ก็หื้อแล่น โดยติ๊บปำมนต์อันเป๋นอาคม อันพระพุทธเจ้าหากเตสนาไว้ว่า สัพพะทุกขา สัพพะพยา สัพพะโรคา วินัสสันตุ อันนี้มันจ๋ำได้บ่ได้ซะนะ แต่ตึกอี้อะนะ กิ๋นมาหลายงานแล้ว เปิ้นปัดเคราะห์เลาะน้ำเนี่ย พระอาจ๋ารย์เปิ้นก็จะปัดเคราะห์เลาะน้ำเนาะ เคราะห์ 13 น้ำ 15 สัพพะทุกข์โศกโรคภัยเสนียดจัญไร ตกไปต๋ามเส้นไหม ไหลไปต๋ามเส้นฝาย เปิ้นว่านะ อันนี้ก็เป๋นวันตานข้าวลูกเคราะห์เน่อ ศรัทธาญาติโยมตังหลาย แล้วก็นำมาเสียยังโจกปี๋ โจกเดือน โจกวันนี่กั๋นเนาะ โจกยาม อายุปี๋ อายุเดือน อายุวัน อายุยามไปใจ๋ๆ นะ มีอันหลาย ศรัทธาญาติโยม เปิ้นก็ไปปัดเคราะห์จัดดีอะ เฮ้ เคราะห์มันนี่สะเก็ดเคราะห์มันหนักกำหัวเนาะ ขี่รถคือก็มานี่ไปสรุปกับเปิ้นเนี่ย โต้ไปแป๋งรถของเปิ้นนะ เอ๊ะ มันประมาทแก๊ ก็เวลาไปมัดมือรถก็เหมือนกั๋นน่ะ เจิมเจ้ามาตวย จะไปขับโวยนะเมือง จ้ะ รถนี่มันโวยอยู่แล้วเนาะ ก็ต้องก๋านโวยนะกะตุ๊ ถือว่าเชื่อ ขึ้นว่าอี้นะว่าอะ นะ มันต้องมีสติก่อนสตาร์ท แหม รถนี่มันของโวยแต๊ อันนี้เฮานี่บ่โวยโดยซ้ำเตอนะ อันรถอันต้องเอาไปโวย มันหันถี่อะ ไปโวยล้ำไป มันหันบ้านหันเมือง มันแวบเดียวแวบเดียวนะ เอามาลูนตวยมันแต๊นเดียว เนาะ เออ โอ้ เอาละเน่อ ศรัทธาญาติโยมเนาะ จะจบเวลาโซงแรกแล้ว ตุ๊ลุงก็จะได้ยอบยั้งฟังข่าวจากกรมประชาสัมพันธ์ในกำกะฮาเนาะ ก็เดี๋ยวก็จะมาปะกั๋นรอบสอง แถม 30 นาที แล้วก็เถิงได้ยอมไป 5 นาที ตุ๊ลุงก็ได้รับความมอบหมายจากอาจ๋ารย์พระครูอภิวัฒนวิกรม เปิ้นบอกว่าถ้าจบตุ๊ลุงก็เชื่อมสัญญาณไปตี้วัดพระนอนม่อนจอมพอเลยเน่อ อี้นะ วันนี้ท่านอาจ๋ารย์ท่านพระมหาเสาแก้ว เปิ้นจะเข้ารายก๋าน อัน เปิ้นก็จะได้มาอู้มาเอิ้นตั้งแต่ ผมได้หลับเจ๊านะ วันนี้ตุ๊ลุงต้องเฝ้าอะ ซะนะ ตุ๊ลุงต้องเฝ้าจ๋นเถิง 4 ทุ่มไปเนาะ นะ จ๋นเถิง 10 โมงไป ปิดสถานีตุ๊ลุงไว้ก่อน แต่ได้ไปนอนนะ ก็ต้องเฝ้าเนี่ย ซะเดิน เน็ตมันหลุดก้ำจังกายอะนะ ก็เหมือนกับเฮาจัดรายก๋านเมื่อก่อน นอนนั่งอยู่นี่ นั่งเฝ้าเนี่ยนี่ซะนะเนาะ ตี้สถานีเนี่ย ฉะนั้นอย่างใดก็ไปเฝ้าหลับละโหกั๋นเน่อ ฟังน้ำฟังธรรม อาจ๋ารย์พระครูท่านมหาเปิ้นก็มีความตั้งใจ๋ อันนี้ก็หาตี้ไหนเหมือนอาจ๋ารย์พระครูตุ๊ลุงนี่ ชมเชยเปิ้นในใจ๋นะ สามารถตี้เอาละอ่อนน้อยเนี่ยนะ ป.3 ป.4 ป.5 ป.6 เปิ้นเอามาสวดธรรมจักรได้โดยบ่ผ่อเลยนะ ท่องได้เลย โอ้ย อันนี้มีความสามารถนะ มีความสามารถสอนละอ่อน สวดธรรมจักรนะ ตุ๊ลุงยังนำสูตรได้นะ ต้องว่าตวยเปิ้นเนาะ ว่าตวยเปิ้นนี่แควนหน่อย เออ ก๋านเฮานำสูตรนี่มันได้ นี่ละอ่อนเนี่ย โอ้ นะ นี่เน็ตได้กะ ขอปู๋จาน้ำจิตน้ำใจ๋อาจ๋ารย์พระครูเน่อ ท่านมหาเสาแก้ว เวลามีก๋านมีงานเปิ้นจะเอาลูกศิษย์เปิ้นไปเดินสวดมนต์ตวยเนี่ย โอ้ เป๋นตี้ล่ำลือซากั๋นเน่อเนาะ เอาละ บอกศรัทธาญาติโยมฟังข่าวกั๋นเน่อ เดี๋ยวมาปะกั๋นนะ เนาะ ฟังข่าวก่อน เจริญปอน